팀장님, 저 꼰대 같아요. 왜? 누가 꼰대라고 놀려? 아니 지금 나 놀리는 거야? 찔리세요? 신입사원 때문에요. 신입사원이면 정우 씨? 자, 오늘부터 우리와 함께 근무하게 될 신입사원 안녕하세요. 이번에 페이북 컴퍼니에 배정받았습니다. 신입사원 이정우입니다. 잘 부탁드립니다. 인사해요. 아, 네. 잘 부탁드리겠습니다. 잘 부탁드리겠습니다. 잘 부탁드리겠습니다. 네, 반가워요. 네. 잘 부탁드립니다, 선배님. 아, 예, 잘해봐요. 아주 밝고 싹싹하고 사람 괜찮던데 왜? 정우 씨가 무슨 사고라도 쳤어? 차라리 그러면 낫죠. 한번 들어보세요. 좋았습니다. 갑자기 잡힌 회의 때문에 아침부터 엄청 바빴던 날 기억하시죠? 근데 정우 씨가 9시가 다 되도록 출근을 안 하는 거예요. 고맙습니다. 다들 일찍 나와서 정신없이 일하는데 9시에 딱 맞춰 출근하면서 글쎄 여유롭게 커피까지 산 거 있죠? 어머, 정우씨 출근길에 커피 살 여유가 있었나 봐요. 아, 네. 와, 진짜 아슬아슬했어요. 사람이 왜 이렇게 많아요? 향 좋다. 그래, 그럴 수 있다. 나는 착한 선배다. 그래, 업무만 잘하면 된다. 그렇게 생각하려 했거든요. 9시 반 회의 있는 거 알죠? 그거 준비됐어요? 잠시만요. 진짜 잠시만요. 아이고, 내가 어디다 뒀지? 아니 9시 반 회의면 적어도 1시간 전에 출근을 해서 준비해야 될 거 아니에요. 라떼는 선배님들 출근하시기도 전에 라떼는 넘어가시죠. 또 내가 걸렸어. 이거 뭔가 조작된 것 같아. 벌써 세 번째요, 팀장님. 알았어. 오늘도 태근이가 쏜다. 지금이 1시니까 마이태그 수박 1,000원 할인 타임딜. 거기에 추가 타임들 2,000원까지 총 3,000원 할인이에요. 와, 역시 마이태그 담당자 멋지다, 윤태비. 그럼 우리 커피는 수박으로 가나요? 아니 거기 말고 저기 길 건너 카페 거기 커피가 먹고 싶군. 거기 아메리카노 하나에 1,500원 하는데 맞죠? 도보 왕복 20분. 난 아메리카노. 거기 아메리카노가 아주 대표 메뉴야. 다들 잠 좀 깰 겸 그럼 아메리카노로 통일할까요? 정우씨 아메리카노 괜찮지? 아, 근데 전 당이 땡겨서요. 더블 에스프레소 칩 프라푸치노에 에스프레소 휘핑 많이, 에스프레소 칩 많이, 자바치카 토핑 반반으로 2번 추가, 카라멜과 초콜릿 드리즐 듬뿍 얹어서 먹으려고요. 다녀오겠습니다. 맛있겠다. 쪽시야 아니야 다이어트 한다면서. 그래 그거 너무했어. 그날 나 완전 울 뻔했잖아. 너 제 최애 메뉴라고요. 지 혼자 뭐 다음에 나도 꼭 그렇게 먹어야지. 은비 씨. 이게 다가 아니에요. 막내가 말이야. 진짜 선 넘은 건요. 정우 씨, 무슨 고민했어요? 이거 어떻게 해야 되는지 모르겠어서요. 이거 저번에 제가 알려드렸던 거잖아요. 아, 죄송해요. 한 번만 더 알려주세요. 봐봐요. 이거 여기에 이 함수를 이렇게 쓰시면 돼요. 아, 진짜 감사해요. 역시 우주 최고 미녀 조은미 선배님. 뭐 기본적인 업무니까 이게 어려우시거나 헷갈리시면 적어두세요, 메모에. 아, 근데 제가 원래 필기하면 암기가 잘 안 되는 스타일이어서요. 그냥 외워볼게요. 감사합니다. 함수. 와, 선배가 조언을 하는데 그냥 외워볼게요? 나 진짜 회사 꼴 잘 돌아간다! 팀장님, 저 꼰대인가요? 꼰대 맞아. 저 정말 저것만 되고 싶지 않다고요. 진짜 너무 싫어요. 근데 은비 씨 꼰대가 정말 나쁜 걸까? 다들 꼰대라고 하면 질색팔색 하는데 그저 나쁘게만 볼 필요는 없다고 봐. 꼰대란 어떻게 보면 사회에 잘 적응하는 사람들이기도 하잖아. 은비 씨도 넘어지고 깨지고 사회에 적응하면서 어느덧 꼰대가 되어 있는 건지도 몰라.
와, 우리 조은비 사원 드디어 꼰대색에 입문을 했네. 환영한다. 정우 씨도 신입 시절 벗어나서 사회에 적응하면 은비 씨보다 더한 꼰대가 되어 있을지도 몰라. 우리 꼰대 연합이 정우 씨한테 시간을 좀 주고 기다려보자고. 내가 은비 씨만 할 땐 말이야. 아이고 신입 관리를 얼마나 잘했냐면 이 아침 9시부터 신입들이 줄을 쫙 서가지고 선배님 마케팅 용어를 가르쳐 주십시오. 그러면 자 하나 저. 왜 이러세요 선배님? 이 또라이야. 학교 다닐 때 버릇 못 고쳤냐? 그래 못 고쳤다. 그 귀요미 또은비가 어딜 가겠냐? 내가 너 이래서 회사에서 모르는 척 하는 거 아냐? 뭐야, 진짜 너무 고맙다. 너 회사에서 절대 나 아는 척하지 마라. 응? 눈치 없는 너 때문에 나까지 욕먹기 싫다. 내가 눈치가 뭐가 없어. 나 눈치 하나로 회사 들어온 거 몰라? 몰라요. 너 근데 일로 와봐. 너 나한테 신입 교육을 한번 제대로 받아야겠어. 선배님 교육 받기 전에 밥부터 사주세요. 배고파 죽겠어요. 너무 걱정 마요. 욕 먹으면 밥 안 먹어도 배불러요. 야 고기나 먹으러 가자. 돼지고기지만. 안 내미진 거가 예고.